রাখছি আঙ্কেল, ওই পাইকারি দিতে। 500 করি কইরা ক্রেতায়। জিতা মাছ, ডিম ছাড়া রউ মাছ। দেখিলে কত করি ধরেন? 600 করি ধরছেন। ও মাছ আইছে, এরা মাছ তুললো। কই মাছ কই তোমার কাছে? মাছের যে দাম, মাছ খাওয়া যাবে না, মাছের অতিরিক্ত দাম। মাছের অতিরিক্ত দাম। মাছ আনছো কেনে? কোনো অবস্থাতে কাস্টমারকে বোঝানো যায় না, মাছের দাম বাড়ছে। হ্যাঁ। বুঝছেন? এই যে মাছের দাম বাড়ছে তো তুমি কইলে। এরকম ভাবে মাছের দাম কমে। 35 টাকা, 40 টাকা বেড়ে গেছে। এখন আমি কি করবো? পাবলিক তো হয়ে যাবে, চাউলের বস্তা 2500। তুমি এটা কত করে বেচলায়? ইয়ে? 350। রুই মাছ? রুই একটু আগে 600 টাকা বেচলায় আমার সামনে। 600 টাকা বেচলায় আমার সামনে, আর ওখানে তুমি তো 350 বেচতায় না তুমি এখন কইলে। তুমি কইলে আমি নিমুগি তো 350। দিবা কি নি, দিবা রে? হ্যাঁ? আমার দিত নাই, দেখছেন নি? না, না, তোমরা উল্টা পাল্টা কও না তো। 600 টাকা করি বেচবা আর কও 350 টাকা। হ্যাঁ? না, আমি কিন্তু দেখাই দিলাম না। টেংরা কত বেচলায়? টেংরা 600 টাকা। আচ্ছা, একটু দেশি মাছ আছে মনে হয়। সুন্দর মাছ। সুমনদা, কত করিয়া? সুমনদা? ভাই। হ্যাঁ। ভাই, কত? 1000? 900 করি বেচবা। 900 করি বেচবা। জিতা ভাই। চেলা কত? চেলার কেজি 600। আর বাইম 900। আর পুটি কত? এটা 400 করে কেজি। এটা 400 পুটি। ওটা আছে 600। এটা আছে 600। এই যে কতটুকু আছে? হ্যাঁ? কতটুকু আছে? এটা কি? কতটুকু আছে? এখন কেজি হইব ভাই, এখন 100-150 গ্রাম বলে দিব। 1 কেজি মতো হবে। 1 কেজি হবে? সরাই দেন। হ্যাঁ। আর ইছা কত করিয়া? ইছা 700 টাকা। দাম দিয়ে দিস। মাছ কিতা দাম বেশি নি? হ্যাঁ? কমাই দেবো, 1-2 ঘন্টা পরে কমাই দেবো। 2 ঘন্টা পরে কমিয়ে দিব। তখন দাম বেশি। আচ্ছা। ও ভাই, দেখিলে টাকি মাছ আছে। ও ভাই, টাকি কত করিয়া? 350 টাকি। আর শিং কত? 300 টাকা শিং মাছ। আর এই টেংরা কত বেচরা? 550 টাকা। 550। আর বড়টা? বড়টা 650। 650। পাবদা কত? পাবদা দাম কত? 400, নিলে 350। 350 টাকা বেশি দিবা। আচ্ছা, ওই সুন্দর পাবদা, সুন্দর পাবদা। আর একটু সামনে যাই, দেখি আর কিতা কিতা মাছ আছে। মেজরটিলা মাছ বাজার। এখন সকাল বাজে 10:30টার মতো। চাচা, আসসালামু আলাইকুম। ভালা আছইন? এখন ইয়ে কত করি আইড় মাছ? 1500 টাকা। গাগট। 1 কেজি অইবো নি একটা? না, কম অইবো। 1 কেজি অইতে পারে। 1500 টাকা। আর গোয়াল কত? আচ্ছা, গোয়াল কত? গোয়াল 1000। আর আর কিছু কমবো? আচ্ছা, আর এগুলো কত করিয়া? অনেক সুন্দর মাছ। এটা অনেক সুন্দর, এবারে 600 টাকা। 600 টাকা। এবারে 600 টাকা। কালীবাউস, গোয়াল, পাবদা, সব জাতি মিশাইল 600 টাকা। অনেক সুন্দর। এই মাছগুলা ভালাউ, দেখতে সুন্দর লাগে। ওগুনটা দেখাই। মলা মাছ, ছোট ছোট মলা। মলা কত করি ভাই? 150 টাকা। ছোট ছোট মলা 150 টাকা। আর পুটি কত? পুটি 200। 200 টাকা পুটি। দাম তো কমও আছে। সুন্দর পুটি মাছ লইয়া বইছেন। আর টাকি কত গেছে? 400 টাকা টাকি মাছ। কেজি মাছ। কেজি। কমাই দি দেখাই। সুন্দর মাছ। ভাই, ভালা নি? আছি ভালা, ইনশাআল্লাহ। কোনটা কত করিয়া? এটাও আগর রেটে। আগর রেটটা কত? আগর রেট 1450। 1450 অগু রেট। ওরে আল্লাহ, অত দাম কেনে? অত দাম অইলো গিয়া, এটা দেশি মাছ। দেশি মাছ? ও। ওটা লাগে 1450। ও। এইটা কত ভাই? পানি দুনি নাই। এইটা কত? হ্যাঁ? 600 ভাই। আর এগুন 600। কই থেকে আনেন মাছ? হাওর থেকে আনে। হাওরের মাছ, ওগুন কইরা 1400 টাকা দাম। ছোট ছোট গোয়ালের বাচ্চা আর একটা গাগলা, 1400 টাকা। কত? 500। আর ও গুলশা কত বেচরা? গুলশা গুলা জিতা আছে। আচ্ছা, গুলশা কত বেচরা? গুলশা এটা লাগে 750। 750। আচ্ছা, বড় বড় গুলশা 750। আচ্ছা, গোয়াল, গাগলা, বাইন। গোয়াল, গাগলা, বাইন, 1400 টাকা। এদিকে, এদিকে বড় বড়। ও, বড় রউ মাছ কত করি বাবা? 450 টাকা বড় মাছ। 450 টাকা বড় রউ মাছ। বড় রউ। এটা গ্রাস কাপ, জিতা গ্রাস কাপ, ইটা লোকাল চাষর মাছ। ইটা ওলা আলু, ওলা আলু। গ্রাস কাপটা কত ভাই? 400 টাকা কেজি গ্রাস কাপ। আর ওগুলো কইছেন 450 টাকা, 450 টাকা কইছেন রুই মাছ। আর এখনো দোকান হাজাইরা, সুন্দর সুন্দর টাকি আছে। ওদিকে দেখাই আরো। ও, কার্পু কত করিয়া ভাই? 380 করিয়া কেজি কার্পু। আর এই রুই কত করিয়া? ডিম ছাড়া? ডিম ছাড়া 400 টাকা কেজি। ভালা তো। আর মৃগেল কত? 450। মির্গার দাম বেশি কেনে? 350 গ্রাস কাপ। আর দেখলে ও বাদি আর একটু মাছ আছে, ওইদিকে দেখি কিতা মাছ আছে। কোনটা কত করি যাবো ভাই? কেজি 500। আর এই ফুটি কত? 350। আচ্ছা, তার কাছে আরেকটা সুন্দর মাছ আছে, অন্য দেখি লগা। চাপিলা, চাপিলা কত করি? 500 টাকা। দর্শক, ওদিকে মেজর টিলা মাছ বাজার। তো বাজার আরো বইব, আরো মাছ আইব, সুন্দর সুন্দর মাছ আইব আরো। কিন্তু দাম না, অবশ্য দাম শেষের দিকে দাম কমে, ইয়ে করে। এ বাইনগুলা কত বেচতা? স্যার, 1500 টাকা কেজি বলবো, স্যার, ডাঙ্গর মাছ। 1500 টাকা কেজি? জি, ও স্যার, ডাঙ্গর ভাই, মাছ লই আইছি। ডাঙ্গর মাছ লই আইছইন। কই থেকে আনছইন? কুইগাং থেকে আমরা, সুরমা নদী। সুরমা, কুইগাং? জি, ও। তো দেশি নি? একবারে দেশি মাছ, স্যার, লোকাল মাছ। দেশি লোকাল মাছ। ডাঙ্গর। আর এই গোয়ালটা কত? ও গোয়াল আছে। নিতাই কি? দেখি গোয়ালটা বড় দেখি। গোয়াল। দেশি না ইন্ডিয়ান? দেশি, দেশি স্যার। দেশি? জি, ও নিয়ে গেছি স্যার। অন্য কেজি স্যার আপনি 1200 করে কি ভাই কেজি? 1200 করে কেজি? জি। আচ্ছা, গোয়াল মাছ, দেশি মাছ 1200 করে কেজি কইরা। আচ্ছা, ঠিক আছে ভাই, রাখো গা। হ্যাঁ? রাখো গা, আমি দেখাইলাম মানুষরে। ওকে। সবাই ভালো আছেন? ইটা বড় বড় কাতল কত করিয়া? মাত্র 420, 30। 420, 30 কাতল। 5 কেজির মাছ। কই থেকে আনছেন? খাটজি বাজার? জি, এটা গোয়াইনঘাট থেকে। গোয়াইনঘাট থেকে আনছেন? আচ্ছা, এই রৌগুলা কত করিয়া? 330। 330, 330, 40। আপনে খালি কিতা কাতল আর ইয়া আনছইন? আচ্ছা, কাতলগুলা বড় বড় আছে। কত কইলা কাতল? 420-30। 5 কেজির কাতল 420-30। হয় না, ঠিক আছে। টেংরা কত করি? গুলশা কত করি ভাই? এটা অর্ডারই ভাই, অর্ডারই। সব অর্ডারই? দেখছো? এইটা কত? এটা 700 করে কেজি। 700 করে কেজি। আচ্ছা, এইটা 700 কইছেন।